ޑީޕީއެސް ޓެލެކްލާސް. ޑީޕީއެސްގެ ޓެލީކްލާހުގަ ބައިވެރިވާ ހުރިހާ ދަރިވަރުންނަށް މަރްޙަބާ. މިސް ފުރަތަމަ ދުވަހު ބައްދަލުވެލާފަ ތިޔަ ކުދިންނަށް ނަސޭހަތްކޮޅެއް ދިނީމެއްނު. ތިކުދިން އަޑުއެހީމުތަ؟ މިސް ބުނީމެއްނު އެއްވެސް ކުއްޖަކު ބޭރަށް ނުނިކުންނާށޭ. އަބަދުވެސް ހުރިހާ ކުދިން ތިބޭށޭ ގޭގަ. އެވާހަކަ މިސް އެ ދެއްކީ އަސްލު ރަށުތެރޭގަ މިހާރު ފެތުރެމުންދާ ބައްޔެއްގެ ސަބަބުން އެ ބަލިން ރައްކާތެރިވުމަށްޓަކައޭ. މިސް ބުނި ގޮތަށްތަ ތިޔަ ކުދިން ކަންތައް ކުރީ؟ ހަމަ ގޭގަ ތިބިންތަ ހުރިހާ ކުދިން؟ މިސް މިވާހަކަ މި އަހާލީ ތިޔަ ދަރިވަރުން އެއްވެސް ތާކުން މިސްއަކަށް ނުފެނޭ. މިސް ބޭރަށް ނުކުތްއިރުވެސް ތިއިން އެއްވެސް ކުއްޖަކާ މިސްއަކަށް ބައްދަލު ނުވޭ. އެހެންވުމުގެ ސަބަބުން މިސް މި ބުނީ ތިޔަ ދަރިވަރުންނަކީ ހެޔޮ ނަސޭހަތެއް ދީފިނަމަ، ކަނުލަހާ އަޑުއަހާ ކުދިންތަކެއް ކަމުގަ މިސް ގަބޫލު ކޮށްފީމޭ މިހާރު. މިއަދު ތިޔަ ކުދިންނަށް މިސް ފިލާވަޅު ފެށުމުގެ ކުރިން ވަރަށް މުހިންމު ދެ ވާހަކައެއް ހަނދާންކޮށްލަދެން. ފުރަތަމަ ވާހަކަޔަކީ ތިޔަ ދަރިވަރުން ފިލާވަޅުގަ ބައިވެރިވެ، ދަރިވަރުން މަސައްކަތް ނިންމާލާފަ ފޮނުވާލުމުގެ ކުރިން އެ ދަރިވަރެއްގެ ފުރިހަމަ ނަމާ އަދި ކްލާހުގެ ނަން އެ މަސައްކަތެއްގެ ތިރީގަ ލިޔެލާފަ މިސްއަށް ފޮނުވާލަދީ. ފުރަތަމަ ފިލާވަޅުގަސް މަސައްކަތް ވަރަށް ގިނަ ކުދިން ކޮށްފަ އޮތްލެއް ރަނގަޅު. ހަމަ އިރުޝާދާ އެއްގޮތަށް ކޮށްފަ އޮތީ. އެހެންނަމަވެސް ތިކުދިންނަށް އިތުރަށް ހަނދާންކޮށްލަން މި ދިނީ. އިނގޭ؟ ދެވަނަ ޕޮއިންޓަކަށް މި ބުނަނީ ތިޔަ ދަރިވަރުން މަސައްކަތް ކޮށްލާ ނިންމާލާފަ، މިސްއަށް މަސައްކަތް ފޮނުވާލުމުގެ ކުރިން ތިޔަ ދަރިވަރުން ބަލާލާށޭ، ރަނގަޅަށް ޗެކުކޮށްލާށޭ، ހަމަ މި ފޮނުވާލެވެނީ އިސްލާހު މަސައްކަތްތޯ. ރަނގަޅަށް ޗެކުކޮށްލުމަށް ފަހު، އަދި ވަގުތު ނިމުމުގެ ކުރިން، ވަގުތު ހަމަވުމުގެ ކުރިން އެ މަސައްކަތް މިސްއަށް ފޮނުވާލަ ދެވޭތޯ ހުރިހާ ދަރިވަރުން ވެސް ސަމާލުކަން ދޭންވާނެ. ދެން ހިނގަމާ ފިލާވަޅު ކުރިއަށް ގެންދެވޭތޯ ބަލަމާ. ފުރަތަމަ ފިލާވަޅަށް ފެށުމުގެ ކުރިން، ކޮންމެ ފިލާވަޅެއްވެސް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަޖެހޭ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ދުޢާ ކިޔާލަން. ތިޔަ ހުރިހާ ކުދިން ވެސް ދުޢާއަށް ތައްޔާރުތަ؟ قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިހާރު ދުޢާ ކިޔާލެވުނީނުން ދޯ؟ ދެން ފިލާވަޅަށް ތައްޔާރުވެލާނެ. ފިލާވަޅު ކުރިއަށް ގެންދިއުމުގެ ކުރީގަ އަދި އެބަ ބުނެލަން ޖެހޭ، މިސް ނަގާދޭ މާއްދާއަކީ އިސްލާމީ މާއްދާކަން ތިކުދިންނަށް ހަނދާންކޮށްލަން ދޭންޖެހޭ. ދެން މި މާއްދާ ކިޔަވަމުންދާއިރު ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހަންވާނެ. މީގަ މި ދޭ މައުލޫމާތުތައް ވަރަށް ރަނގަޅަށް ތިކުދިން ވިސްނައިގެން އެ މައުލޫމާތުތަކާ އެއްގޮތަށް އަމަލުތައް ވެސް ބަހައްޓަން ވާނެ. އިނގޭ؟ ދެން މިސް ނަގާދޭ މާއްދާއަކީ އިސްލާމް މާއްދާ. މިއަދު ކުރިއަށް ގެންދާ މި ފިލާވަޅުގެ ސުރުޚީއަކީ ޝަހާދަތާ އޭގެ މާނަ ދަރިވަރުންނަށް އެނގުން. ލާނިން އިންޓެންޝަން. ޝަހާދަތާ އޭގެ މާނަ ހުރިހާ ދަރިވަރުންނަށްވެސް އެނގެންވާނެ. ޝަހާދަތަކީ ކޮބާކަން ތި ހުރިހާ ކުދިންނަސް މިސް އެނގޭ ޝަހާދަތް ކިޔާކަން. ހުރިހާ ކުދިންނަށް ވެސް މިހާ ހިސާބަށް އާދެވުނުއިރު، ޝަހާދަތުގެ ދެކަލިމަ ދަސްވެފަވެސް އޮންނާނެކަން މިސް ކަށަވަރު ކުރަން. ދެން ތިކުދިން ހަމަ ކޮންމެ ދުވަހަކު ޝަހާދަތް ކިޔާލާނެ ކަމަށް ވެސް މިސް ހަމަ އުއްމީދު ކުރޭ. ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ހެޔޮބަސް އަހާ ކުދިންނެއް ނޫންދޯ؟ އެހެންވީމަ އެކި ދުޢާތައް އެކި ވަގުތުގަ ހަމަ ތިކުދިން ކިޔާނެ ކަމަށް މިސް ހަމަ ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެން މި ފިލާވަޅުން ކާމިޔާބު ވާން ޖެހޭނީ ޝަހާދަތުގެ ދެކަލިމަ މާނަޔަކު އެނގުމާ، ޝަހާދަތުގެ މާނައިން މާތް ﷲ ވޮޑިގެންވާކަން ސާބިތު ކުރުމަށްޓަކާ، އެއްކަލަ ކުރިން ވެސް ބުނިހެން އިބްރާހީމްގެފާނު ގުދުތައް ތަޅުވާލެއްވި ވާހަކަ އެނގެން ޖެހޭ. ތިންވަނަޔަށް މިބުނަނީ ދަރިވަރުން އާއްމުކޮށް ޝަހާދަތް ކިޔާ އުޅޭ ވަގުތުތައް މިސް ކާރީގަ ބުނެލަދޭން ޖެހޭ. ތިޔަ ދަރިވަރުން ޝަހާދަތް ކިޔާ އުޅޭ ވަގުތު އެ ކުއްޖަކަށް އިނގޭނެ ދޯ؟ އެހެންވީމަ މަންމަ ވެސް ބުނާނެ ބައެއް ފަހަރަށް ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ ދަސްކުރާށޭ. އަދި ނިދާ ގަޑީގަ ޝަހާދަތް ކިޔަން ޖެހޭނެކަން އަބަދުވެސް މަންމަމެން ވެސް ހަނދާން ކޮށްދޭ އެއްޗެއް ދޯ؟ މިސް ވެސް މިއަދު މި ދައްކަނީ އެ ވާހަކަ. ފިލާވަޅު ކުރިއަށް ގެންދާއިރު، މި ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް ހާސިލުވާނެ މަޤްޞަދުތަކެއް ވެސް އޮންނަން ޖެހޭ. މިސް މި ފިލާވަޅުގެ މަޤްޞަދު ތިޔަ ކުދިންނަށް ހުށައަޅާލަދޭނަން. ޝަހާދަތަކީ ކޮބައިކަން ފުރަތަމަ ތިބާއަށް ދެނެގަންނަން ޖެހޭ. ޝަހާދަތުގެ ދެކަލިމަޔަށް މާނަ އެނގެން ޖެހޭ. ޝަހާދަތް އެކަނިން އަދި ކިޔާލުމަކުންނެއް ނުފުދޭ. އޭގެ މާނަވެސް، ޝަހާދަތުގެ ދެ ކަލިމައިން ބުނާ މާނަވެސް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ. ޝަހާދަތުގެ ދެ ކަލިމަޔަށް މާނަ ހިތުދަސްކުރުމާއެކު އެޔަށް ޢަމަލުކުރާނެ ގޮތްވެސް އެނގެން ޖެހޭ. ޝަހާދަތުގެ ދެކަލިމަ ކިޔުމުގެ އާދަ ތިޔަ ދަރިވަރުންގެ ކިބާގަ ހަރުލައްވަން ވެސް އެބަޖެހޭ. އެ އާދަތައް ހަރުލައްވަން ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ޤަވާއިދުން ކުރަން ޖެހޭކަން މި ފިލާވަޅުގެ މަޤްޞަދަކަށް މި ބުނެލަދެނީ. މި ފިލާވަޅު ކުރިއަށް ގެންދާއިރުގަ ތިޔަ ދަރިވަރުންނަށް މި ފިލާވަޅު ޝަހާދަތުގެ ދެކަލިމާގެ ތަޢާރަފެއްވެސް މިސް ކިޔާލަދޭނަން. ތަޢާރަފްގަ މިބުނަނީ ﷲ ގެ އެއްކައުވަންތަ ކަމަށް ހެކިވުމާ، މުޙައްމަދުގެފާނުގެ ރިސާލަތަށް ހެކިވުން. ޝަހާދަތުގެ ދެކަލިމަޔަކީ، أشهد أن لا إله إلا الله މި ކަލިމަޔާ، أشهد أن محمدا رسول الله މި ކަލިމައެއް. ޝަހާދަތުގެ މި ދެކަލިމަޔަށް އެކީ ހެކިވުމަކީ އިސްލާމް ދީނުގެ ފުރަތަމަ ރުކުން ކަމުގަ އެބަ ބުނޭ. އަދި އަޅުކަން ކުރުމުގަ ހަމައެކަނި އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ކޮށްގެން ނުވާކަން މި ތަޢާރަފުގަ އެބަ ބުނޭ. ތިޔަ ދަރިވަރުންނަށްވެސް އިނގޭނެ، އަޅުގަނޑުމެން ހެއްދެވީ ޚާލިޤު ވަންތަ ﷲ ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުގަނޑުމެން އަޅުކަން ކޮށްގެން ނުވާނެ. އެ ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން ދުނިޔެ ފޮނުއްވާ، އަޅުގަނޑުމެންނަށް ފުރާނަ ދެއްވާ، އަޅުގަނޑުމެންނަށް ރިޒުގު ދެއްވާ، ދުނިޔޭގަ އުޅޭނެ ގޮތް ދައްކަވާ، ހެވާ ނުބާ ވަކިކޮށްދެއްވާ، މިހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ލައްވާފަ. އެހެން ވެއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ދެން އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމެއް ނޯންނާނެ. އޮވެގެން ނުވެސް ވާނެ. ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުގަނޑުމެންނަކަށް އަޅުކަން ކުރުން ޙައްޤުވެގެނެއް ނުވާނެކަން މި ތަޢާރަފުން އަންގާދޭ. ޕޮއިންޓުގަ ބުނި ފަދައިން ޝަހާދަތަކީ ކޮބައިކަން ތިޔަ ދަރިވަރުންނަށް މިސް ހުށައަޅާދޭނަން. ޝަހާދަތަކީ ހެކިވުމެއް. އިސްލާމް ދީނުގަ ޝަހާދަތަކީ ﷲ އެއްކައުވަންތަކަން ޤަބޫލުކޮށް، މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލާކަމަށް ހެކިވުން. ޝަހާދަތަކީ ކޮބައިކަން ހާމަ ކުރާއިރު، ﷲ އެއްކައުވަންތަކަމަށް އަޅުގަނޑުމެން ހެކިވާން ޖެހޭ. މުޙައްމަދުގެފާނުގެ ރިސާލަތަށް އަޅުގަނޑުމެން ހެކިވާން ޖެހޭ. މި ކަންކަމަކީ އަޅުގަނޑުމެން ހިތުން އަބަދުވެސް ނުފިލާ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ކަންތައް. لا إله إلا الله. ކަލިމަތައް ތަކުރާރުކޮށް އަޅުގަނޑުމެން ކިޔަމުން ދާން ޖެހޭނެ. ޝަހާދަތުގެ ދެ ކަލިމައަކީ ކޮބާކަން ހާމަކުރަމުން ދާއިރު، ޝަހާދަތަކީ ސުވަރުގެ ވަނުމަށް އޮތް ތަޅުދަނޑި. ނަމަވެސް، އެ ތަޅުދަނޑިން ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވަން ތަޅުދަނޑިއަށް ދޫތަކެއް ބޭނުންވޭ. ދޫތައް ނެތް ތަޅުދަނޑިއަކުން ހުޅުވޭނީ ކޮން ތަޅެއް؟ ތިޔަ ދަރިވަރުންނަށް އެނގޭތަ؟ އަޅުގަނޑުމެން ހެޔޮ މަގަށް ރުޖޫޢަ ނުވާ ނަމަ، އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުން އަޅުގަނޑުމެންނަށް ސަވާބު ލިބޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ހެޔޮ މަގަށް ރުޖޫޢަ ވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަ ހުއްޓޭ، ހެޔޮ ކަންތައްތައް. އޭގެ ތެރެއިން އެއްކަމެއް މީ ޝަހާދަތުގެ ދެކަލިމަ ކިޔާ، އޭގެ މާނަ ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް ޤަބޫލުކުރުން. ހާމަކުރަނީ ޝަހާދަތުގެ ދެކަލިމައަކީ ކޮބާކަން ހާމަކުރާއިރު، ޝަހާދަތުގެ ދެކަލިމައަކީ، أشهد أن لا إله إلا الله. މީ ފުރަތަމަ ކަލިމަ. މި ކަލިމަޔާ، أشهد أن محمدا رسول الله. މި ކަލިމަ، މީ ދެވަނަ ކަލިމަ. ޝަހާދަތުގެ މި ދެ ކަލިމަޔަށް އެކީ ހެކިވުމަކީ އިސްލާމް ދީނުގެ ފުރަތަމަ ރުކުން. އިސްލާމް ދީނުގެ ފުރަތަމަ ރުކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ސަމާލުކަން ދީގެން، އަޅުގަނޑުމެންނަށް މި ދެކަލިމަ އިނގޭ ކަމުގަ ވަނީނަމަ، ނޭނގޭ މީހުންނަށްވެސް ކިޔާދޭން އެބަ ޖެހޭ. އިސްލާމް ދީނުގެ ފުރަތަމަ ރުކުން އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން ފުރަތަމަ ރުކުނަށް އެބަ ވިސްނާ، އެ ރުކުން ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތްހާ ކަމެއް ކޮށްގެން، ޝަހާދަތުގެ ދެކަލިމަ ހިތުން ދަސްކޮށްފަ، އޭގެ މާނަވެސް ހިތުން ދަސްކޮށް، ތެދުކޮށް، ޤަބޫލުކޮށް، ކަށަވަރުކޮށްގެން ހުންނަން އެބަޖެހޭ. ހަމަ އެހެންމެ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާގެ ރިސާލަތަށް ހެކިވެފަ، ﷲ ފިޔަވާ ޙައްޤު އިލާހެއް ނުވާ ކަމަށް އޭނާ އިންކާރު ކުރާ ނަމަ، ރަސޫލާގެ ރިސާލަތަށް އެ ހެކިވި ޝަހާދަތުތަކުން ފައިދާއެއް ނުކުރާނެ. ތިޔަ ދަރިވަރުންނޭ، ލޮބުވެތި ދަރިވަރުން ވިސްނަންވާނެ. ދެ ޝަހާދަތަށް އެކީ ހެކިވާން ޖެހޭނެ. ދެ ޝަހާދަތޭ މި ކިޔަނީ ދެ ކަލިމަ. ދެ ކަލިމަޔަށް ދެ ޝަހާދަތޭ ވެސް ކިޔޭ. ފުރަތަމަ ކަލިމަޔަކީ، أشهد أن لا إله إلا الله. އެއީ ފުރަތަމަ ޝަހާދަތް. ދެވަނަ ކަލިމަ މި ކިޔަނީ ދެވަނަ ޝަހާދަތް. أشهد أن محمدا رسول الله. އެއީ ދެވަނަ ކަލިމަ، ދެވަނަ ޝަހާދަތް. މި ދެ ކަލިމަޔަށްވެސް އަޅުގަނޑުމެން ހެކިވެ، ޙައްޤު އެހެން އިލާހެއް ނުވާ ކަމަށް ހިތުގަ ކަށަވަރު ކުރަން ޖެހޭ. ދެން މިއޮތީ ޝަހާދަތުގެ ދެ ކަލިމައިން ފުރަތަމަ ކަލިމަޔާ އޭގެ މާނަ. މި ސްލައިޑުން ފެންނާނީ ފުރަތަމަ ކަލިމަޔާ އޭގެ މާނަ. ފުރަތަމަ ކަލިމަ، أشهد أن لا إله إلا الله. މި ކަލިމާގެ މާނަޔަކީ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތެއް ނުވާކަމަށް ތިމަން ޔަޤީންކޮށް އިޢުތިރާފް ވަމޭ. މީގެ މާނަޔަކީ، އަޅުކަން ކުރުމުގަ ހަމަ އެކަނި އެކަލާނގެޔަށް އަޅުކަން ކުރުމޭ. ޝަހާދަތުގެ ދެ ކަލިމައިން ދެވަނަ ކަލިމަޔާ އޭގެ މާނަ. أشهد أن محمدا رسول الله. މި ޝަހާދަތުގެ މާނަޔަކީ، މުޙައްމަދުގެފާނީ ﷲގެ ޙަޟްރަތުން އެންމެހާ މީސްތަކުންގެ ގާތަށް އިންސިންނާ ޖިންނީންގެ ގާތަށް ފޮނުއްވި ރަސޫލެއްކަމަށް ތިމާ އިޢުތިރާފުވެ އިޤްރާރުވަމޭ، ހެކިވަމޭ، ޤަބޫލުކުރަމޭ. މީ ޝަހާދަތުގެ ދެވަނަ ކަލިމާގެ މާނަޔާ ދެވަނަ ކަލިމަ. ޝަހާދަތުގެ ދެކަލިމައިން ﷲ އެއްކައުވަންތަކަމަށް ހެކިވުމޭ މި ބުނެވެނީ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަންކުރެވޭ ފަރާތެއް ނުވާކަމަށް ތިމަން ޔަޤީންކޮށް އިޢުތިރާފްވުމާ، އަދި އަޅުކަން ކުރުމުގަ ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރުމޭ. ޝަހާދަތުގެ ދެކަލިމައިން ﷲގެ އެއްކައުވަންތަކަމަށް ހެކިވުމޭ މި ބުނެވެނީ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމޭ. އަދި މުޙައްމަދުގެފާނުގެ ރިސާލަތު ޤަބޫލުކުރުމޭ. މުޙައްމަދުގެފާނަކީ އެންމެ ފަހުގެ ރަސޫލާކަމަށް ތިބާ ހެކިވެ ޤަބޫލުކުރުމޭ. ޝަހާދަތުގެ ދެކަލިމައިން މާނަ ކުރެވޭ ގޮތުގަ، ﷲ ވަޙީ ކުރެއްވިއޭ، ހަމަ ކަށަވަރުން ﷲ އީ ޙައްޤު ވަންތަ އިލާހެއް. އަދި ހަމަކަށަވަރުން އެ އިލާހް ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗަކީ އެއީ ބާޠިލު ތަކެއްޗެއް. އަދި ހަމަކަށަވަރުން ﷲ އީ އެންމެ މަތިވެރި އިލާހަކަން ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރުމޭ. މުޙައްމަދުގެފާނުގެ ރިސާލަތަށް ހެކިވުން. މުޙައްމަދުގެފާނީ ﷲގެ ޙަޟްރަތުން އެންމެހާ މީސްތަކުންގެ ގާތަށް، އިންސިންނާ ޖިންނީންގެ ގާތަށް ފޮނުއްވި ރަސޫލެއްކަމަށް ތިބާ އިޢުތިރާފުވެ އިޤްރާރުވަމޭ. ފަހެ އެކަލޭގެފާނުގެ ރިސާލަތަށް ތިމާ އެތެރެފުށާ ބޭރުފުށުން އިޤްރާރުވާން ޖެހޭނެ. ބޭރުފުށުން ތިމާގެ ދުލުންނޭ، އެތެރެފުށުން ތިމާގެ ހިތުންނޭ، އެކަލޭގެފާނީ ﷲގެ ރަސޫލާކަމަށް ދުލުން އިޤްރާރުވެފައި ހިތުން އެކަމަށް އިންކާރު ކުރާނަމަ، އޭނާއަކީ މުނާފިޤެކޭ. މުސްލިމެއް ނޫނޭ. މިހާރު މި އާދެވުނީ ދެވަނަ ޕޮއިންޓަށް. ފިލާވަޅުގަ ބުނާ ދެވަނަ ޕޮއިންޓަށް މި އާދެވުނީ. ޝަހާދަތުގެ މާނައިން މާތް ﷲ ވޮޑިގެންވާކަން ސާބިތުކުރުމަށްޓަކާ، އިބްރާހީމްގެފާނު ބުދުތައް ތަޅުއްވާލެއްވި ވާހަކަ ދަރިވަރުން މިޖެހެނީ މިސްއަށް ހުށައަޅާދޭން. އެ ކުއްޖަކަށް އެނގިފަ ހުރި މިންވަރަކުން އެނގިފަ ހުރި އެއްޗެއް މިސްއަށް ހުށައަޅާލަދޭން ޖެހެނީ. އެހެންވީމަ މި ވާހަކަ މިހާރު މި އޮތްގޮތުން ވެއްޖެޔާމު ސީދާ ފޭސް ފޭސްކޮށް ނުވަތަ މިސްގެ ކާރީގަ ތިކުދިންނަކަށް ކުލާހުގައި ބުނާ ގޮތަކަށެއް ނުބުނެވޭނެ ދޯ؟ ސްކޫލުގަ އިނދެގެން ކުލާހުގަ މިސްގެ ކުރިމަތީގައި ބުނާ ގޮތަކަށް ނުބުނެވޭނެ. އެހެންވީމަ، އެހެންނަމަވެސް ކޮންމެސް ސިފައެއްގަ އެބަޖެހޭ މިސްއަށް ތިކުދިން އެވާހަކަތައް ކިޔާލަދޭން. އެހެންވީމަ މިސް މީގަ ދޭނަން މަސައްކަތް ކޮށްލާނެ ކުޑަކުޑަ ނޯޓެއް ދިނީމަ ތިޔަ ދަރިވަރުން މިސްއަށް ދަރިވަރަކަށް އިނގޭ އެއްޗެއް ބުނެލަދޭނެ. އިނގޭ ލިޔުމުން. ކުރިމަތީގަ ހުރެގެންނެއް ހުށައަޅާލައެއް ނުދެވޭނެ. އެހެންވީމަ ލިޔުމުން ތިކުދިންނަށް މިސްއަށް ބުނެލަދޭންވީ އެކުއްޖަކަށް މި އެނގިފަ ހުރި މިންވަރެއް. އިނގޭ؟ އެހެންވީމަ ކުރުގޮތަކަށް ބުނަނީ ނަމަ މިސް މި އިބްރާހީމްގެފާނު ބުދުތައް ތަޅުއްވާލެއްވި ވާހަކަ ކޮންމެސް ޕޮއިންޓުކޮޅެއް ކުރުކޮށް މިސް ހުށައަޅާލަދޭނަން. ތިޔަ ދަރިވަރުން އިނގޭތަ؟ ބުދުތަކެއްގެ ވާހަކަ ދައްކާފީމެއްނު. މި ބުދުތަކަކީ މީ އިސްލާމުން، މުސްލިމުން އަޅުކަން ކުރާ އެއްޗެއް ނޫން ދޯ؟ އެހެންނަމަވެސް އިބްރާހީމްގެފާނުގެ ބައްޕާފުޅަކީ މީ އަމިއްލަ އަތުން ބުދު ހަދާ ބޭފުޅެއް. ދެން އިބްރާހީމްގެފާނު ބައްޕާފުޅަށް އިބްރާހީމްގެފާނު މި ވަރަށް ނަސޭހަތް ދިން މިކަމަށް. އިބްރާހީމްގެފާނު ބައްޕާފުޅު ކުރާ ކަމަކީ ބުދުތައް ހަދާގެން އިބްރާހީމްގެފާނާ، އިބްރާހީމްގެފާނުގެ އާއިލާގެ އެންމެން ބައްޕާފުޅު މި ހަދާ ބުދުތަކަށް އިބްރާހީމްގެފާނު ފިޔަވާ އެހެން ހުރިހާ އެންމެން އަޅުކަން ކޮށް މި ހަދަނީ. އެހެންނަމަވެސް އިބްރާހީމްގެފާނު ބުދަކަށް އަޅުކަމެއް ނުކުރޭ. ދެން ބައްޕާފުޅަށް މި ނަސޭހަތް ދެއްވަނީ އެއީ ގޯސް ކަމެކޭ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރައްވާށޭ. އެވަރަށް ނަސޭހަތް ދެއްވީމާވެސް އިބްރާހީމްގެފާނު ބައްޕާފުޅު އެކަން ޤަބޫލެއް ނުކުރޭ. އިބްރާހީމްގެފާނު ބައްޕާފުޅު މި ބުނަނީ ތިމަންނާމެންގެ ކާބަފައިން ކުރީ ޒަމާނުގެ މީހުން ވެސް މިކަންކަން މިގޮތަށް ކުރާތީވެ، އެ އާދަކާދަތައް ހިފެހެއްޓުމަށްޓަކާ މިކަން މި ކުރަނީ. އެހެންނަމަވެސް އިބްރާހީމްގެފާނު މި ބުނަނީ ތީ ގޯހެކޭ، ތިކަން ނުކުރާށޭ، ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރާ މީހުންނަށް ރަނގަޅު ގޮތެއް މާތް ﷲ މިންވަރު ނުކުރައްވާނެ، އެހެންވީމަ ނުކުރާށޭ އެކަން. އެކަމަކުވެސް ބައްޕާފުޅު މިކަން ޤަބޫލެއް ނުކުރޭ. ތަކުރާރުކޮށް މިކަން ކުރައްވަމުން ދަނީ. ދެން އިބްރާހީމްގެފާނު ވަރަށް މޮޅު ގޮތެއް މިކަމަށް މި ހެއްދެވި. އިބްރާހީމްގެފާނު ބައްޕާފުޅު ހަދާފަ ހުރި ހުރިހާ ބުދުތައް، ވަރަށް ބައިވަރު ބުދުތައް، އޭގެ ތެރެއިން އެންމެ ބޮޑު ބުދު ބަހައްޓާފަ އެހެން ހުރިހާ ބުދުތައް އިބްރާހީމްގެފާނު ތަޅާ ފިސްކޮށްލި. އެންމެ ބޮޑު ބުދު ބަހައްޓާފަ. ދެން އިބްރާހީމްގެފާނު ބައްޕާފުޅު ވަރަށް ރުޅިއައިސްގެން އައިސް އިބްރާހީމްގެފާނަށް މި ވާހަކަތައް ދައްކާފަ މިކަން ކުރީ އިބްރާހީމްގެފާނު ކަމަށް ބުނެ އިބްރާހީމްގެފާނަށް ރުޅިއައިސްގެން އެމީހުން އެއްޗިހި ކިޔާ ހެދި. އިބްރާހީމްގެފާނު މި ބުނަނީ ހުރިހާ ބުދުތައް ތަޅާލީ ކާކުކަން އެނގޭނެ މިހިރަ ބޮޑު ބުދަށް ސުވާލު ކުރީމަ. އިބްރާހީމްގެފާނު މި ބުނަނީ ބޮޑު ބުދަށް ސުވާލު ކުރާށޭ، އޭރުން ޖަވާބު ދޭނެ. ޖަވާބު ނުދީފި ކަމުގަ ވަނީނަމަ، ޤަބޫލު ކުރެވޭނީ ހުރިހާ ބުދުތަކެއް ތަޅާލީ ބޮޑު ބުދު ކަމަށޭ. އެއްކަލަ މީހުންތައް މިގޮތަށް އިބްރާހީމްފާނު ބުނުއްވި ގޮތަށް ކަންތައްތައް މި އެވާހަކަ ސުވާލުކޮށް، އެކަމަކު ބޮޑު ބުދަކަށް އެއްވެސް ޖަވާބެއް ނުދެވުނު. މީން އެނގެނީ ބުދަށް ކުރެވޭނީ ކޮން ކަމެއް ހެއްޔޭ؟ އެމީހުންގެ އަތުން ހަދާ އެއްޗަކަށް އެމީހުންނަށް ރަނގަޅު ކަމެއް ކޮށްދެވޭނެ ހެއްޔޭ؟ އެހެން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ، އަޅުގަނޑުމެން ދުނިޔެ ފޮނުއްވީ ޚާލިޤުވަންތަ، ކުޅަދުންވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ މާތް ރަސްކަލާނގެ. ހުރިހާ ކަމެއް ދެކެ ދެނެވޮޑިގެންވާނީ ރަސްކަލާނގެ. އެހެންވީމަ ބޮޑު ބުދަކަށް ކޮށްދެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. މިހާ ހިސާބުން ފެށިގެން ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ. އެގޮތަށް އެކަން ކުރުމަކީ އެއީ ޝަރީކު ކުރުމޭ. މިކަމާ އިބްރާހީމްގެފާނު ދެއްކެވި ރިސާލަތަކީ ބުދަށް އަޅުކަން ކުރާ މީހުންނަށް ވަރަށް ޢިބްރަތްތެރި މިސާލެއް. މާތް ﷲ ވޮޑިގެންވާކަން ސާބިތުކޮށް ދެއްވުމަށް ބޮޑު ބުދަށް ސުވާލު ކުރެއްވުމަށް އިބްރާހީމްގެފާނު އަމުރު ކުރެއްވި. އެއްވެސް އެއްޗެކޭ ބުދަކަށް ނުބުނެވުން، އެއިން ދޭހަވީ އެޔަށް ކޮށްދެވޭނެ އެއްވެސް ކަމެއް ނުވާނެކަން. ބުދަށް އަޅުކަން ކުރާ މީހުން ސާބިތުވެ އެކަން ކަށަވަރު ކުރިދޭން. އެއަށްފަހު މާތް ﷲ ވޮޑިގެންވާކަމާ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ކޮށްދެވޭނެ އެއްވެސް ކަމެއް ނުވާކަން ހެކިކުރި. ހުރިހާ ކަމެއްވެސް އެންމެ ފުރިހަމައިން އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ ފަރާތަކީ މާތް ﷲ ކަން ސާބިތުވި. ކަމެއް ބޭނުންވިޔަސް އެދެންވާ ފަރާތަކީ ﷲ ކަން އެމީހުންނަށް އެނގިގެން ދިޔަ. ބައްޔެއްވިޔަސް އެބަލިން ސަލާމަތްވުމަށް އެދޭނެ އެހެން އެއްވެސް ފަރާތެއް ނުވާކަން ހެކިވެ ޤަބޫލުކުރުން. ﷲ ކިބަފުޅަށް ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ކުރުމެއް ނޯންނާނެކަން ސާބިތުވެގެން ދިޔަ. މިހާރު މި އާދެވުނީ ފިލާވަޅުގައި ބުނާ މައިގަނޑު ޕޮއިންޓުތަކުގެ ތެރެއިން ތިންވަނަ ޕޮއިންޓް. މި ޕޮއިންޓުގަ މި ބުނަނީ ދަރިވަރުން އާންމުކޮށް ޝަހާދަތް ކިޔާ އުޅޭ ވަގުތުތައް ބުނެދޭށޭ. ނިދުމަކީ ކުރު މަރެއްކަން ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. އެ މަރަށް ތައްޔާރުވުމުގެ ގޮތުން ވެސް ޝަހާދަތް ކިޔަން ޖެހޭ. މަރުވުމުގެ ވަގުތުގަ ޝަހާދަތް ކިޔޭ ކަމަށް ވަނީ ވަރަށް މަދު މީހަކަށް. މީ ވަރަށް ހިތާމަ ހުރި ކަމެއް. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހިފައިވާ ކަމެއް. ހަމައެކަނި އަޅުގަނޑުމެން ޝަހާދަތް ކިޔާލަން ޖެހެނީ ނިދާ އޮންނަ ވަގުތު އެކަންޏެއް ނޫނޭ. މިއަދުން ފެށިގެން ހުރިހާ ކުދިން ވެސް ވިސްނާތި، ނިދާން އޮތުމުގެ ކުރިން އެކަނި ނޫންކަން ޝަހާދަތް ކިޔަން ޖެހޭނީކީ. ވަރަށް ގިނަ ވަގުތު، ގިނަ ފަހަރު ޝަހާދަތް ކިޔަން އެބަ ޖެހޭ އަޅުގަނޑުމެން. އޭގެ ތެރޭގަ އެއް ޕޮއިންޓެއް މީ މަރުވުމުގެ ކުރީ ވެސް އަޅުގަނޑުމެން ޝަހާދަތް ކިޔަން ޖެހޭނެކަން. ދަރިވަރުން ޝަހާދަތް ކިޔާ އުޅޭ ވަގުތުތަކަށް ބަލާއިރު، އިންސާނާގެ ހަށިގަނޑުން ފުރާނަ ދިޔުމުގެ ކުރިން ޝަހާދަތް ކިޔޭތޯ ބަލަން ވާނެ. ތިޔަ ކުދިންނަށް އިނގޭނެ. ފުރާނަ ހުރެގެން ދުނިޔޭގަ ތި އުޅެވެނީ ދޯ؟ އެހެން އެ ފުރާނަ ހަށިގަނޑުން ނުކުމެގެން ދިޔުމުގެ ކުރިން ޝަހާދަތް ކިޔަން ޖެހޭނެކަން މި އޮންނަނީ. މީ ވަރަށް މުހިއްމު ކަމެއްކަން، ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއްކަން މިއަދުން ފެށިގެން ތިކުދިން ވިސްނަން ޖެހޭނެ. ބައެއް މުސްލިމުންނަށް ޤަބޫލުކުރެވިފަ އޮންނަނީ މަރަށް ތައްޔާރުވުމަކީ ހަމައެކަނި ރޭގަނޑު ނިދަން ޝަހާދަތް ކިޔުން ކަމަށޭ. އެއްގޮތަކަށްވެސް އެހެނެއް ނުވާނެ. މަރަށް ތައްޔާރުވުމަކީ އެއަށްވުރެ މާ ބޮޑު ކަމެއް. މިސާލަކަށް ބަލަމާ ހިނގާ، ރޭގަނޑު ނިދަން މި އޮށޯންނަނީ ދުވާލު ނިމި ރޭގަނޑުން ބައެއް ފާއިތުވުމުން. އަދާކުރަންޖެހޭ ފަރުޟުތައް އަދާ ނުކޮށް، ނަމާދު ނުކޮށް، އެނޫންވެސް އަޅުކަން ނުކޮށް ހުރެ ނިދަން އޮށޯންނަމުން ޝަހާދަތް ކިޔުމަކީ މަރަށް ތައްޔާރުވުން ކަމަށް ބެލެވޭނެތަ؟ ނުވާނެ. ވިސްނާލާ. ތިޔަ ދަރިވަރުންނަށް ވިސްނާލުމުގެ ފުރުސަތުކޮޅެއް މި ދޫކޮށްލީ މިސް. މިއަދުން ފެށިގެން ތިޔަ ދަރިވަރުންގެ ހިތުގަ އަބަދުވެސް ޝަހާދަތް އޮންނަން ވާނެ. ޝަހާދަތަށް ލޯބި އޮންނަން ވާނެ. ޝަހާދަތަށް ލޯބި އޮތުމަކީ އެމީހަކު ދުނިޔޭގަ އުޅޭއިރު ޝަހާދަތަށް ޢަމަލު ކުރުން. ޝަހާދަތަށް ޢަމަލު ކުރުމަކީ ﷲ ތަޢާލާ އެންގެވުންތަކަށް ފުރިހަމަ ގޮތުގަ ޢަމަލު ކުރުމާ އެކު، ރަސޫލާގެ ސުންނަތްތަކަށް ޢަމަލު ކުރުން. އަދި މީގެ އިތުރުން ހަނދާންކޮށްލަންޖެހޭ ޕޮއިންޓެއް އެބައޮތޭ. ފުރިހަމަ މުސްލިމަކަށްވެސް މި ވެވެނީ ޝަހާދަތުގެ ދެކަލިމަ ކިޔަން އެނގުމުން. އޭގެ މާނަ ތެދުކޮށް ކަށަވަރުކޮށް ޤަބޫލުކުރުމުން. ފުރިހަމަ މުސްލިމަކަށް ވުމަށްޓަކާ ފުރަތަމަ މި ޖެހެނީ ޝަހާދަތުގެ ދެކަލިމަ ކިޔަން. ޝަހާދަތް ނުކިޔާނަމަ މުސްލިމަކަށް ނުވާނެ. ފުރިހަމަ މުސްލިމަކަށެއް ނުވާނެ. އެހެންވީމަ ތިންވަނަ ޕޮއިންޓެއްގެ ގޮތުގަ މި ފާހަގަކޮށްލީ، މުސްލިމަކަށް ވުމަށްޓަކާ ވެސް އެބަ ޖެހޭ ޝަހާދަތް ކިޔަން. އަދި ތިޔަ ދަރިވަރުންނަށް އިނގޭތަ؟ ޝަހާދަތް ނުކިޔާ މީހުން ފުރިހަމަ މުސްލިމަކަށް ނުވާނެ. އަދި ޝަހާދަތުގެ ދެކަލިމަ އަދި ކިޔާލިޔަސް، އެ ދެކަލިމާގެ މާނަ ތިމާގެ ހިތުގަ ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ނުކޮށް ހުންނަ މީހާ ފުރިހަމަ މުސްލިމަކަށް ނުވާނެ. ޝަހާދަތް ކިޔާފަ އޭގެ ދެކަލިމަ ހިތުން ތެދުކޮށް، މާނަޔާ އެކު ހިތުން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލު ކުރަން ޖެހޭނެ. އެއީ ތެދުކަން ކަށަވަރު ކުރަން ޖެހޭ. އެ ނޫނިއްޔާ އަދި ފުރިހަމަ މުސްލިމަކަށް ނުއެ ވެވޭ. އެހެންވީމަ މިހާ ހިސާބުން މި ފިލާވަޅު ޝަހާދަތުގެ ދެކަލިމަ މި ސުރުޚީގެ ދަށުން ވަރަށް ގިނަ މައުލޫމާތުތައް މިސްއަށް ތިކުދިންނަށް ފޯރުކޮށްލަ ދެވިއްޖެ. އެހެންވީމަ މި މަޢުލޫމާތުތައް ބޭނުންކޮށް، މިހާރު މިއޮތީ ފިލާވަޅު ނިމުމަކާ ހަމަޔަށްވެސް އައިއްސަ، އެ މަޢުލޫމާތު ބޭނުންކޮށްގެން ތިކުދިން އަދި އޮބަޖެހޭ މަސައްކަތެއްވެސް ކޮށްލަދޭން. ފިލާވަޅުން ތިކުދިންނަށް ލިބުނު މަޢުލޫމާތުތައް ބޭނުން ކޮށްގެން މިއޮތީ ފިލާވަޅުގަ ދެ މަސައްކަތެއް ކޮށްލަން. أشهد أن لا إله إلا الله މި ކަލިމަ މިއޮތް ތިން ރޮނގުބުރީގަ ލިޔެލަދޭށޭ. އަދި ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ފަރާތެއް ނުވާކަމަށް އަޅު ހެކިވަމޭ. މާނަ ތިރީގަ މިވާ ދެ ފޮޅުވަތުގަ ލިޔެދޭށޭ. އަނެއްފަރާތުގަ މިއޮތީ أشهد أن محمدا رسول الله. މީ ދެވަނަ ކަލިމަ. މި ދެވަނަ ކަލިމަވެސް ތިން ފޮޅުވަތުގަ ބަލާގެން ރީތިކޮށް ލިޔެލަދޭށޭ. ދެވަނަ ކަލިމާގެ މާނަ މިއޮތީ މުޙައްމަދުގެފާނީ ﷲގެ ރަސޫލާ ކަމަށް އަޅު ހެކިވަމޭ. މި މާނަވެސް ތިރީގަ މިވާ ހުސް ދެ ފޮޅުވަތުގަ ލިޔެލަދޭށޭ. އެހެންވީމަ މިއަދު ދެ މަސައްކަތް، މި މަސައްކަތަކީ ވަރަށް ފަސޭހަ ދެކަށް. އެހެންވީމަ ނިންމާލާފަ މިސް ފިލާވަޅު ފެށުމުގެ ކުރިން ތިކުދިންނަށް ދިން އިރުޝާދުކޮޅާ ގުޅުވައިގެން، މަސައްކަތް ނިންމާލާފަ ދެ މަސައްކަތުގަވެސް، ދެ މަސައްކަތް ފޮނުވާލާއިރު ތިކުދިންގެ ފުރިހަމަ ނަމާ ކްލާސް ތިރީގަ ލިޔެލާފަ ފޮނުވާލަ ދިނުން ވަރަށް ރަނގަޅުކަމަށް މިސް ކުރީގަސް ވާނެ ތިކުދިންނަށް އެ ވާހަކަ ބުނެލަދީފަ. މިހާރު މިއޮތީ ފިލާވަޅު ހަމަ ނިމުމަކާ ހަމައަށް އާދެފަ. މިއަދުގެ ނަގާދެވުނު ފިލާވަޅުން ތިޔަ ދަރިވަރުން އެނގުނީ ކޮން އެއްޗެއްކަމާ، މިއަދުގެ ފިލާވަޅު ގެންދިޔައީ ކޮން ސުރުޚީއެއްގެ ދަށުންކަމާ، ދަސްވި ބައިތައް، ފިލާވަޅުން ލިބުނު މަޢުލޫމާތުން ތިޔަ ދަރިވަރުންނަށް ހާސިލުވީ ކޮން އެއްޗެއްކަން ބުނެދިނުން އެންމެ ފަހަށް މިއޮތީ. ހިނގާ ކިޔާލަމާ، މިއަދުގެ ފިލާވަޅުގަ މި ބުނެލަދެވުނީ ފުރަތަމަ ސުރުޚީ، ޝަހާދަތުގެ ދެ ކަލިމަ އޭގެ މާނަޔާއެކު ކިޔަން އެނގެން ޖެހޭ. ނަގާދެވުނީ ޝަހާދަތުގެ ދެ ކަލިމަޔާ އޭގެ މާނަ. އަދި ޝަހާދަތުގެ މާނައިން މާތް ﷲ ވޮޑިގެންވާކަން ސާބިތު ކުރުމަށްޓަކާ އިބްރާހީމްގެފާނު ބުދުތައް ތަޅުއްވާލެއްވި ގޮތް ކޮންމެސް މިންވަރަކަށް މިސް ވާނީ ތިޔަ ދަރިވަރުންނަށް ބުނެލަދީފަ. އެހެންވީމަ އެ މަޢުލޫމާތުވެސް ތިކުދިންނަށް އެނގޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ތިންވަނަ ޕޮއިންޓެއްގެ ގޮތުގަ މިއޮތީ ތިކުދިންނަށް ނަގާދެވުނު ފިލާވަޅުގެ ތެރެއިން ތިކުދިންނަށް ބުނެދެވުނު ތިންވަނަ ޕޮއިންޓެއްގެ ގޮތުގަ މިއޮތީ ދަރިވަރުން އާންމުކޮށް ޝަހާދަތް ކިޔާ އުޅޭ ވަގުތުތައް މިސް ތިކުދިންނަށް ހަނދާންކޮށްލަދެވިފަ ވާނެ. އެހެންވީމަ މިއަދު ގެންދެވުނު ފިލާވަޅުގެ ބައިތައް މިހިސާބުން ޚުލާސާކޮށްލާވެސް މި ނިމުނީ. މިހާ ހިސާބުން ފިލާވަޅު ނިންމާލާ ވަގުތު މިއޮތީ ޖެހިފަ. ޝުކުރިއްޔާ. والسلام عليكم ورحمة الله وبركاته. DPS Tele Class.